오늘 낮에 구름이 깔려있는 중부지방도 내일은 맑은 하늘이 드러나겠습니다. 내일 전국이 대체로 맑은 가운데 예년 이맘때 기온 보이면서 활동하기 무난하겠습니다. 내일 서울 기온 22도, 대구는 26도까지 오르겠습니다. 오늘은 중부지방을 중심으로 구름이 잔뜩 드리워져 있습니다. 서울에도 빗방울이 떨어지고 경기 남부에는 5mm 미만의 비가 내리고 있는데요. 밤에는 남부지방도 구름량이 늘면서 충남과 호남 지역에 비가 살짝 지나겠습니다. 내일은 고기압의 영향권에서 전국이 대체로 맑겠습니다. 중부지방으로 오후에 구름량만 다소 늘 것으로 예상됩니다. 내일 아침 기온은 오늘보다 1도에서 3도 정도 낮겠습니다. 서울 12도, 대전 11도, 원주 10도 등 아침에는 쌀쌀하겠습니다. 남부지방은 오늘과 비슷하거나 조금 낮겠는데요. 전주 12도, 광주는 13도, 대구는 14도로 시작하겠습니다. 중부지방의 내일 기온 오늘보다는 높겠지만 예년 수준에는 밑도는 곳이 많겠습니다. 내일 서울 기온은 22도로 예상되고요. 세종과 대전 24도, 춘천 25도로 예상됩니다. 남부지방은 오늘보다 3, 4도 정도 낮겠습니다. 전주 24도, 광주 25도, 대구 26도로 예상됩니다. 당분간 별다른 피해보 없이 대체로 맑은 날씨가 이어지겠고요. 기온은 차츰차츰 오르겠습니다. 다음 주에는 낮 동안 한여름처럼 더울 것으로 전망됩니다. 날씨 정보였습니다.